সিলেট শহরর ফুটপাত আর রাস্তার দখলর ব্যাপারে মুখামুখি অইছইন সিটি কর্পোরেশন আর হকার অকল। হকার অকলে তারার খেদানির প্রতিবাদ জানাইয়া শহরো বিক্ষোভ মিছিল আর মানববন্ধন করছইন। আর যে চালাখান সিলেট শহরর ফুটপাত আর রাস্তা থাকি হকার অকলরে হরানির সবর সাহায্য চাইছইন মেয়র আরিফুল হক চৌধুরী। ফুটপাত আর রাস্তার হকার অকলর কারবার বন্ধ করার লাগি সব পেশার মানুষ লইয়া বৈঠক করছইন তাইন। সিলেট শহরর বিজি এলাকা অকলর এক বায় চলের রাস্তা বড় আর উন্নয়ন করার কাম, অন্য বায়দি বাড়ের হকার অকলর কারবার। ফুটপাত থাকি আইতে আইতে তারা অখন রাস্তার আধাখান জুড়িলাইন। এর লাগি শহরর বন্দর, জিন্দাবাজার আর আম্বরখানার লাখান বিজি এলাকা অকলো মাদান থাকি হাইঞ্জা পর্যন্ত জাম লাগি থাকে। সিলেট সিটি কর্পোরেশন, সিলেট চেম্বার আর জেলা আইনজীবী সমিতির পক্ষ থাকি ফুটপাত আর রাস্তা থাকি হকার অকলরে হরানির লাগি নানা জাতর কাজ কাম আতো লওয়া অইছে, কিন্তু কুনুবারও ইতা কামে দিছে না। কয়দিন থুড়া কাম করার চউখো পড়লেও শেষমেশ দেখা যায় যে লাউ ও কদু, তারা রাস্তা আর ফুটপাত হিরবার জুড়িলাইন। ই পরিস্থিতির মাঝে সিলেট সিটি কর্পোরেশনও হিরবার হকার অকলর বিরুদ্ধে অ্যাকশনো নামছিলা। মেয়র আরিফুল হক চৌধুরীয়ে সামনে থাকিয়া ই অভিযান আরম্ভ করছিলা। অভিযান চালাইয়া হকার অকলরে খেদানির লগে তারার মাল সামানও তুলিয়া আনা অয়। ইখান করায় উল্টা চেতি গেছইন হকার অকল। গেছে সোমবার তারা মেয়রর ই কামো নারাজ অইয়া বিক্ষোভ মিছিল করছইন আর মঙ্গলবার করছইন মানববন্ধন। ই সময় তারা মেয়রর যেতা মন চায় অতা কইছইন। গেছে মঙ্গলবার রাইত সিলেট চেম্বারর হল রুমো সিলেটর সব পেশার মানুষর প্রতিনিধি অকলরে লইয়া বৈঠকো বইছলা মেয়র আরিফ। সিলেট থাকি গাড়ি ঘোড়ার জাম কমানির লাগি ফুটপাত আর রাস্তা থাকি হকার অকলরে হরানিত সবর সাহায্য চাইছইন তাইন। ই সময় নানা পেশার প্রতিনিধি অকলে হকার অকলর বিরুদ্ধে শক্ত অওয়ার লগে লগে তারারে জাগা করি দেওয়ার ব্যাপারেও চিন্তা করার অনুরোধ জানাইছইন। বৈঠকো মেয়রে কইছইন, সিটি কর্পোরেশন শক্ত অওয়ায় সিলেট শহরো গেছে কয়দিন থাকি হকার অকলর কায় কারবার কম আছিল, কিন্তু ইদানিং হিরবার তারা বাড়ি গেছইন। ই অবস্থায় সিটি কর্পোরেশনে হিরবার অভিযান আরম্ভ করায় হকার অকল লাঠি সোটা লইয়া মাঠো নামছইন। অভিযানর সময় পুলিশর সাহায্য মিলে না, কিন্তু তারা পুলিশরে লগে লইয়া মিছিল করে। ইতারে দেখিয়া সিলেটর মানুষ অবাক অইছইন, লগে কষ্টও পাইছইন। মেয়র আরিফে কইছইন, সিলেট শহরর মানুষ বউত দিন ধরি দাবি জানাইরা ফুটপাত আর রাস্তা থাকি হকার হরানির লাগি। মানুষর দাবি পূরণ করার লাগিও তাইন কাম কররা, কিন্তু হকার অকলর বাদ আচরণে আর উপর থাকি আঙ্গুল দেওয়ায় ই দাবি পূরণ করা যার না। অখন তাইন ই দাবি পূরণ করার ব্যাপারে সিলেটর মানুষর সাহায্য চাইছইন। ইবায়দি ফুটপাত আর রাস্তা থাকি হকার হরানির ব্যাপারে সিলেট সিটি কর্পোরেশন সব জাতীয় সাহায্য করার কথা দিছে সিলেট মেম্বারে। চেম্বারর সভাপতি এটিএম শুয়েবে কইছইন, সিলেটর সব ব্যবসায়ীন্তরে ই ব্যাপারে সিটি কর্পোরেশনে সাহায্য করার লাগি রেডি আছইন। সিটিয়ে যেলান চাইবো অলান তারা সাহায্য করবা। দরকার লাগলে ব্যবসায়ী অকল সিটি কর্পোরেশনর লগে রাস্তাত লামবা। সিলেট শহরর ফুটপাত আর রাস্তা থাকি হকার হরানির ব্যাপারে বুধবার বিয়ানে এসএমপি কমিশনার নিশাউল আরিফর লগে দেখা করছইন মেয়র আরিফে। ই সময় তান লগে আছলা সিলেট চেম্বার, জেলা আইনজীবী সমিতি, জেলা আর মহানগর ব্যবসায়ী ঐক্য কল্যাণ পরিষদ নেতা অকল। তারা সবেও হকার অকলরে হরানির ব্যাপারে পুলিশর সাহায্য চাইছইন। পুলিশ কমিশনারও ই ব্যাপারে তারে সাহায্য করার কথা দিছইন।